제일 많이 바뀐 게 요즘 또 우리가 필수가 된 게 마스크잖아요. 맞아요. 맞아요. 저희가 뭐 그 마스크를 싹 벗겨드릴 수는 없지만 네. 그 답답한 마음을 좀 달래드리고 위로해드릴 수 있는 상담소 네. 업글 클리닉 지금 바로 시작하겠습니다. 예! 네, 제가 첫 사연을 읽어드릴게요. 초등학생입니다. 안녕하세요, 업글 언니들. 코로나 때문에 학교도 자주 못 가고 작년에 친했던 친구가 있었는데 코로나 때문에 자주 못 만나서 어색해져 버렸어요. 언제 코로나가 끝나서 친구들이랑 놀러 갈 수 있을까요? 한번 만나서. 네, 전화 연결이 돼 있으니까 한번 얘기를 나눠볼게요. 안녕하세요. 안녕하세요. 연두 학생 학교 안 간 지 얼마나 됐어요? 12월부터 안 가고 12월부터. 아까 우리가 사연에서 봤는데 원래 친했던 친구인데 얼마나 이제 떨어져서 지낸 거예요? 원래 코로나가 없었을 때는 몰래 약속 잡기도 하고 코로나가 조금 시작될 때는 그냥 지나쳐요. 정말 코로나가 우리 교우 관계에도 이렇게 만들 정도구나. 근데 몰래 만난다고 하는 거 보니까 여자는 아닌가 봐. 정확하게 찍었네. 가슴이 아프네요. Out of sight, out of mind. 엄청 와닿나 봐요. 사실 그걸 좀 해줬으면 좋겠어요. 남자 친구가 혹시 뭐 볼 수도 있잖아요. 그치? 영상 편지. 한번 한마디 해줘요. 왜 네. 그랬냐, 뭐 어떤 마음이었냐 물어보기도 하고. 마음도 얘기해줘요. 네, 자주 놀진 못했지만 코로나가 끝나고 나서는 같이 자주 놀자. 정말 친구들이 되게 절실해 보인다. 근데 그럴 수밖에 맞아요. 없는 게 저 때는 친구가 사실 전부잖아요. 그러니까 밖에 나가고 싶고 그리고 친구들도 만나서 수다도 떨고 싶고 할 얘기가 맨날 해도 얼마나 할 얘기가 많아요. 네. 업글 언니들의 작은 선물로 네. 집에서 가족들과 함께 할 수 있는 네. 보드게임 세트와 좋습니다. 입이 떡 벌어졌어, 연다. 코로나 극복 인형 해가지고 함께 보낼게요. 연두 학생 고마워요. 고마워요. 화이팅! 다음 사연은 제가 읽어드리겠습니다. 네. 이분은 익명을 요청하셨네요. 네. 안녕하세요. 저는 서울에 살고 있는 평범한 직장인입니다. 일도 재밌고 무엇보다도 회사 동료들과 맛집 투어. 네. 네. 퇴근 후 펍에 맥주 한 잔. 다들 스트레스 해소 겸 볼링을 즐기면서 즐겁게 볼링하는 지내고 사람. 있었습니다. 있었습니다. 하지만 작년 초에 시작된 코로나에 일도 줄어들고 삶이 낙도 없어져 버린 기분입니다. 어떻게 하면 이 노잼 시기를 극복할 수 있을까요? 수줍음이 많다고 해서 영상이 아닌 음성으로 통화를 직장인분 나와주세요. 안녕하세요. 안녕하세요. 그 서울에 살고 있는 38살 이규민이라고 합니다. 뭐예요? 이름 가명인가 보다. 가명인가요? 가명이에요? 가명입니다. 이규민 씨. 아니 근데 진짜 사회생활이 6년 차이시고 지금 회사에 들어간 거 2년 됐다고 하셨는데 그러면 네네네. 1년 정도를 되게 즐거운 회사 생활을 하시긴 하셨네요. 너무 즐거웠죠. 어떤 게 가장 좀 기억이 남나요? 되게 좋아하는 선배분이 계신데 이제 선배분하고 끝나고 맥주도 한잔하고 맛집도 찾아다니고 가끔은 이제 스트레스 풀로 볼링도 치고 이제 이런 재미들이 있었는데 그런 것들을 못하게 돼서 지금 힘든 그런 상황입니다. 그런 분을 볼 수 없다는 게 얼마나 힘드실까? 좀 목소리가 왜 낯이 익은 아닌가요? 낯이 익으신 분 같죠? 저 아세요? 목소리가. TV에서 많이 봤습니다. TV에서. 아직까지 안 집에서 봤다는 줄 알고 깜짝 놀랐네요. 집에 남자 안 키우는 그래서 목소리가 오빠 좀 하지 말라 그랬잖아.
예, 여보세요? 잠깐. 여보세요? 여보세요? 경신 오빠. 목소리? 지금 아마 네네네네 돌아다니지도 못하고 있는 상태고 이거 봐, 목소리가 낯이 있다니까, 목소리가. 누구지? 목소리가 이거요. 아, 나 근데 이분 누군지 알 것 같은데. 근데 같이 졌던 선배님이 혹시 여자분이신가요? 네, 제가 되게 좋아하는 여자 선배님이요. 뭐지? 최 실장 여기서 뭐 하는 거야? 어? 언니네 어디 계세요? 언니네 실장님? 어디서 있는 거야? 나 근데 진짜 처음에 몰랐어. 아주 박프로님인가 이랬는데. 아니, 왜냐면 선배님이라고 그래가지고. 그 지금 채연 누나 매니저 하고 있고요. 누나하고 일한 지는 지금 1년 조금 넘었습니다. 네. 아 그럼 혹시 좋아하는 선배님이 여기? 네네네. 근데 잠깐만요. 이게 사연을 보니까 동료들과 맛집 투어 됐고, 퇴근 후에 펍에서 맥주도 한잔 했고. 네. 다 이분가. 네, 네, 누나. 솔루션을 주세요 언니가. 아, 사실 저희의 낙이었거든요. 네. 일 끝나고 퇴근 후에 함께하는 맥주 낙이었는데 그거를 이제 1년 전부터 아예 못하게 되니까 진짜 우리 매니저님 굉장히 지루해하시고 이게 비단 우리 최 실장님만의 걱정은 아닐 거예요. 모든 직장인분들이 다 걱정을 하고 있는 것들이어가지고 모두 네. 근데 네, 저는 또 너무 궁금한 게 네. 우리가 아는 채연 씨랑 방송 외에 채연 씨의 모습이 좀 궁금해요. 방송 외에 누나의 모습은 이게 사실 바로 옆에서 얘기하기 조금 좀 그러네요. 근데 진짜 솔직하게 얘기를 하면 방송에서는 안 보여지는 그런 부분들이 되게 많은 것 같아요. 어떤 대략 이걸 뭐라고 표현해야 되냐면 뭐 노출을 많이 하시나요? 화를 내시나요? 그러니까 방송에서도 되게 좋아 보이시잖아요. 네. 근데 너무 좋으신데. 그거보다 더 좋아요. 방송에서 이게 어떻게 표현이 안 될 정도. 그 좀 아쉬운 부분도 있어요. 최 실장님 퇴근! 감사합니다. 사회생활 잘하고 네. 퇴근하세요! 근데 맞아요. 저도 채연 언니를 사적으로 알잖아요. 채연 언니가 약간 정말 너무 지나치게 털털해서 놀랐어요. 저는. 저 오늘 소탈해요. 연락처 주고받았거든요. 저도 네. 이제 사적으로 알 거니까 네. 그런 모습을 볼 수 있겠네요. 만나보세요. 진짜. 그렇습니다. 이렇게 나와서까지 땀을 뻘뻘 흘리시면서까지 솔직한 얘기들 해주셔서 너무 감사드려요. 네네네. 저희가 또 감사합니다. 그냥 보낼 수는 없죠. 어떤 처방전을 주실 건가요? 꼭 맞춤 처방. 채연 씨가 쉴 틈 없이 정말 빡빡하게 그만 좀 잡아라 스케줄을 좀 이렇게 할 정도로 정말 바빠지시라고 스케줄러를 그리고 코로나 극복 인형. 그리고 스케줄러가 저희가 또 가수 레자리오 가수 이쁘다. 자 여기 넣어드릴게요. 저기 일 좀 빡빡하게 빽빽하게 좀 적어주세요. 자 떡대 인형과 함께 코로나 잘 극복하시고요. 스케줄 많아지시길 퇴근합니다. 퇴근하세요. 네 퇴근. 또 매니저가 또 스케줄 많아지길 원했는데 바로 언니 그래요. 바로 또 제가 또 사연을 읽겠습니다. 마지막 사연인데요. 안녕하세요. 저는 전에 네. 그 매니저님께서 네. 스케줄 잡으러 막 나가시는 줄 알아서 핸드폰을 이거 없이 어떻게 해야 돼요? 땡큐. 막 이러면서. 이거 없이 안 잡겠다는 얘기지 스케줄이.